เข้ามาเก็บเห็ดค่ะพี่น้อง แม่แตงเข้ามาเก็บเห็ดดอกแรกแหกหมานค่ะ ดอกบักใหญ่ค่ะพี่น้อง ตั้งกดโจทย์อยู่ค่ะ เก็บเห็ดกันค่ะ เบิ่งค่ะ ดอกมันก็งามเด้อค่ะพี่น้อง ค่ะ เก็บนำกันกับแม่แตงไปอีกค่ะ ตอนนี้ก็บานค่ะพี่น้อง ดอกเห็ดบานค่ะมื้อนี้ สวัสดีค่ะ แม่แตงพามาเก็บเห็ดยามมื้อแลงค่ะพี่น้อง มื้อนี้ฝนตกเซา แม่แตงพาออกมาเก็บเห็ดกันค่ะ เก็บเห็ดยามมื้อแลงกันค่ะ ค่ะ เอฟซีท่านใดที่เข้ามาเบิ่งแม่แตงบ้านนา และแม่แตงบ้านนาก็ขอขอบคุณหลายๆ เด้อค่ะเด้อ ที่เป็นกำลังใจให้แม่แตงเฮ็ดคลิปค่ะ ขอบคุณทั้งเอฟซีเก่า เอฟซีใหม่แม่แตงค่ะ มื้อนี้แม่แตงพามาเปลี่ยนป่าใหม่ค่ะ มันสิเป็นจั่งใดก็ลุ้นไปนำกันเด้อค่ะเด้อ ลุ้นไปนำกันกับแม่แตงค่ะ ค่ะ ดอกนี้ก็บานอีกแล้วค่ะพี่น้อง ดอกนี้ก็บานอีกแล้วค่ะ นี่ค่ะ เข้ามาป่านี่ เห็ดบานค่ะพี่น้อง ออกมายามมื้อแลงเห็ดบานหมดค่ะ ค่ะ มาพ้อยุ่มนี่ค่ะพี่น้อง มาพ้อยุ่มนี่ก็กำลังพอดีงามค่ะพี่น้อง พอดีงามๆ ค่ะ เห็ด ค่ะ ก็บานก็มี จูมก็มีคือเก่าค่ะพี่น้อง เดี๋ยวแม่แตงก็สิพาเก็บเอาเด้อค่ะเด้อ เก็บเอาค่ะ ค่ะ แม่แตงก็สิพาเก็บเอาค่ะพี่น้อง ดอกพอดีงามค่ะ เข้ามาบางหันดอกเฒ่าค่ะ บัดนี้ดอกหนุ่มเด้อบัดนี้ค่ะพี่น้อง ดอกหนุ่มยังตุ่มๆ อยู่ค่ะ ค่ะ ดอกนี้ค่ะพี่น้อง พอดีงามๆ จูมปุรุดปิดเล็ดค่ะ แตงก็พาเก็บเอาค่ะพี่น้อง เก็บเอา เก็บเอาค่ะ เก็บไปนำกันเรื่อยๆ ค่ะพี่น้อง เก็บไปนำกันเรื่อยๆ ค่ะ แม่แตงก็สิพาย่างหาเก็บค่ะ เห็ดก็เกิดค่ะ ดอกนี้ก็พอดีงามอีกแล้วค่ะพี่น้อง ค่ะ เก็บไปนำกันจ้า ค่ะ ยุ่มนี้แม่แตงก็สิปกไว้ก่อนค่ะ ไว้เก็บมื้ออื่นค่ะ ปกไว้ให้เพิ่น มื้ออื่นค่อยสิพาเอฟซีมาเก็บเอาค่ะ ค่ะ จี่น้อยเป็นหลิ่ม เป็นหลิ่มอยู่ค่ะพี่น้อง มีแต่จี่กับจี่ค่ะ ดอกนี้พอเอาอยู่ค่ะพี่น้อง แม่แตงก็สิเอาค่ะ ดอกนี้แม่แตงก็สิพาเก็บเอาค่ะ เก็บเอาค่ะ เก็บเอา เก็บเอา เบิ่งค่ะ จี่น้อยเพิ่นก็ยังหลายหลายเด้ค่ะ มื้ออื่นมันก็สิบานขึ้นมาอีกคือเก่าค่ะ ค่ะ ยามมื้อแลงก็งัวควายเข้าคอก เอามาเก็บเห็ดยามมื้อแลงค่ะ เอางัวเอาควายเข้าคอก ก็สิเก็บเห็ดต่อไปอีกจ้า ป๊าดค่ะพี่น้อง สองดอกนี่ตั้งกดโจทย์เลยค่ะพี่น้อง สองดอกนี่พอดีเอาค่ะพี่น้อง สองดอกนี้แม่แตงพอดีเก็บแล้วค่ะ ค่ะ ดอกนี้ก็ตั้งกดโจทย์อยู่อีกแล้วค่ะพี่น้อง ดอกนี้ก็ตั้งกดโจทย์อยู่อีกแล้วค่ะ พอดีงามคือกันค่ะ ป๊าดค่ะ อยู่เป็นแป้นอีกค่ะพี่น้อง ดอกเห็ดอยู่เป็นแป้นค่ะ สองดอกค่ะพี่น้อง แต่สะอ่อนค่ะพี่น้อง เบิ่งค่ะ เห็ดเนี่ย ดอกงามค่ะค่ะพี่น้อง ป๊าดค่ะพี่น้อง เห็ดสองดอก สองดอกนี่ก็งามอีกค่ะ เกิดอยู่ใกล้ๆ กันค่ะพี่น้อง ค่ะ ดอกนี้ก็ทรงสิเฒ่าแล้วค่ะพี่น้อง ดอกนี้ก็ได้ โอ้ เพิ่นเฒ่าแล้วค่ะพี่น้อง เอาไว้จะเป็นเห็ดเชื้อเพิ่นค่ะ ไว้เพิ่นเน่าให้เพิ่นเกิดอีกค่ะ ค่ะ ชมบรรยากาศเก็บเห็ดค่ะพี่น้อง บรรยากาศป่าเห็ดค่ะ ป่าเห็ดก็หกหกค่ะ หม่องนี้ ป่านี่มันหกค่ะ เดี๋ยวแม่แตงก็สิพาย่างเคลียร์หาอีกคือเก่าค่ะ ค่ะ นี่ค่ะ ดอกนี้ก็งามคือกันอยู่ค่ะพี่น้อง ดอกนี้ เก็บค่ะ เก็บ เก็บไปเรื่อยๆ จ้า ดอกนี้ก็ตั้งจัดก๊อดอยู่อีกค่ะพี่น้อง ดีงามคือกันค่ะ ดอกนี้ก็ได้พี่น้อง แม่แตงก็สิพาย่างหาคือเก่าค่ะ ดอกนี้บานแล้วค่ะพี่น้อง ดอกนี้บานแล้ว ดอกนี้ก็บานค่ะพี่น้อง ดอกนี้ก็บานค่ะ ดอกนี้ก็บาน สองดอกนี่บานค่ะพี่น้อง แต่ก็สิเคลียร์ต่อไปอีกค่ะพี่น้อง เคลียร์เปิดไปอีกค่ะ เปิดไปอีก ดอกนี้มันน้อยๆ อยู่ค่ะพี่น้อง ดอกนี้ยังน้อยๆ ค่ะ สองดอกนี่เฒ่าค่ะพี่น้อง ดอกนี้ค่ะพี่น้อง ดอกนี้ก็ตุ๊บปุ๊กอยู่ค่ะพี่น้อง งามดีค่ะ ค่ะ ดอกนี้ก็เกิดอยู่ผู้เดียวอีกค่ะพี่น้อง เดี๋ยวก็เก็บไปเรื่อยๆ คือเก่าค่ะ ดอกนี้ก็บานค่ะพี่น้อง ดอกนี้ก็บานแล้ว บาน ค่ะ แม่แตงก็สิพาเก็บต่ออีกค่ะพี่น้อง เบิ่งค่ะ เป็นหวี เป็นหวีอยู่ค่ะพี่น้อง มาพ้อหยุ่มนี่ค่ะพี่น้อง เบิ่งนะ ตั้งว่าบักหลายดอกค่ะพี่น้อง แม่แตงก็สิเก็บให้เบิ่งค่ะพี่น้อง พุ้นน่ะ มีแต่ดอกพอดีงามๆ ค่ะพี่น้อง เห็ดเนี่ย ปาดค่ะพี่น้อง เก็บไปก็หมานไปเรื่อยๆ ค่ะพี่น้อง เห็ด ปาดค่ะ นี่ก็อีกดอกหนึ่งค่ะพี่น้อง แตงเก็บว่าซ้ำว่าเหยียบเพิ่นค่ะพี่น้อง อยู่ใกล้ๆ กันค่ะ ค่ะ โชว์อีกแล้วค่ะพี่น้อง เห็ดดอกนี้ อยู่ผู้เดียว อยู่ใกล้ๆ กัน เกิดอยู่ใกล้ๆ กันจ้า ปาดค่ะพี่น้อง ดอกนี้ ดอกนี้ก็พอดีงามๆ อีกค่ะ ดอกนี้ก็ได้ค่ะ นี่แม่แตงก็สิพาเก็บต่อไปเรื่อยๆ ค่ะ ค่ะ เก็บเอาดอกนี้อีกค่ะพี่น้อง เก็บเอาดอกนี้อีกค่ะ นี่แม่แตงก็สิพาเก็บไปเรื่อยๆ ค่ะพี่น้อง เบิ่งค่ะ อยู่ใกล้ๆ กันเลยค่ะพี่น้อง ดอกเห็ดค่ะพี่น้อง อยู่ใกล้ๆ กันค่ะ แต่ดอกพอดีงามค่ะ ค่ะ เปิดพุ่มไม้หาเห็ดค่ะพี่น้อง เปิดพุ่มไม้หาเห็ดเลยค่ะ ดอกนี้ค่ะพี่น้อง โอ้ แม่แตงสิปัญหาเลยค่ะพี่น้อง ดอกนี้ นี่ค่ะ ดอกนี้ก็อยู่ใกล้ปลวกค่ะพี่น้อง ดอกนี้เกิดอยู่ใกล้ปลวก ปลวกเจาะขาค่ะพี่น้อง ปลวกเจาะขาเห็ดค่ะ เปิดพุ่มไม้หาเห็ดอีกค่ะ ดอกนี้ก็พอดีงามอีกค่ะพี่น้อง ดอกนี้ก็ได้ค่ะ ค่ะ แตงก็พาเปิดไปอีกค่ะพี่น้อง เปิดพุ่มไม้ไปอีก ดอกไปก็พ้อค่ะพี่น้อง ดอกไปพุ่มไม้อีกคือกันค่ะ ค่ะ ดอกนี้ก็อยู่เป็นแป้นค่ะพี่น้อง ดอกนี้อยู่เป็นแป้น คนผ่านไปผ่านมาบ่เห็นค่ะพี่น้อง ดอกนี้ก็ได้ ดอกนี้ก็ปลวกเจาะดอกค่ะพี่น้อง ดอกนี้ก็ยังบาดเพิ่นพุ่นนี่ค่ะพี่น้อง ดอกนี้ ค่ะ ดอกหนึ่งอีกค่ะพี่น้อง ขายาวๆ ค่ะพี่น้อง ดอกนี้ก็ได้ งามดีค่ะ แม่แตงก็สิพาเก็บไปเรื่อยๆ เด้อค่ะเด้อ เคลียร์ไปนำกันคือเก่าค่ะ ค่ะ คลิปนี้แม่แตงก็ขอลาไปก่อนเด้อค่ะเด้อ ไว้พ้อกันคลิปหน้าค่ะ เบิ่งผลงานแม่แตงเข้ามามื้อนี้ค่ะ ป๊าด ได้เต็มกะต่าค่ะพี่น้อง ค่ะ คลิปนี้แม่แตงก็ขอลาไปก่อนเด้อค่ะเด้อ เอาไว้พ้อกันคลิปหน้าค่ะ สวัสดีจ้า